প্রিয় দর্শক, হাজির বাজার মাছ বাজার। এখন বাজে 1:30টা। মাছ আর মাছ। রাজশাহী, সিরাজগঞ্জ, এইসব জায়গায় মাছ। মাছ আর খালি। ডাইনে বাঁয়ে সব জায়গায় মাছ। মাছ। আমি কিনলাম মাছ, 3 কেজি 100 গ্রাম মাছ। 400 টাকা করে কিনলাম। রুই মাছ। রুই ব্যাগের মাঝে কাটাই নিয়ে নিচ্ছে। মাছ, প্রচুর মাছ। আমি কারেন্টের সামনে দেখাই দিই। সামনে দেখাই দিই। ওখান থাকি মাছ কিনিয়া লইয়া গিয়া সিলেট শহর এবং শহরের আশেপাশে বিভিন্ন জায়গাত মাছগুলা বিক্রি হয়। লোকে এই লোক মাছ। তো মাছ, আমি তারার ওখান থাকি লইলাম মাছ, 400 টাকা করি। এই মাছ, বড় মাছ। ওদিকে দেখো, এদিকে কিছু আওরের মাছ হয়। এদিকে গোয়াল, গোয়াল মাছ, আইর মাছ, আর কিছু ছোট মাছ আছে। এটা সুনামগঞ্জ থাকি আয়। আর অনো মৃগেল দেখউক্কা, 2 কেজি ওজনের ম্যাক্সিমাম মৃগেল, 300 টাকা করি কেজি। 2 কেজি ওজন, 300 টাকা করি কেজি। এটা মাছ আছে। ওদিকে শিং মাছ আইছে, আরো বহুত মাছ আছে কিছু। ভিতরে অনেক বড় জায়গা, এদিকে বড় জায়গা। তাহলে আপনারা একটু দেখাইলাই ভিতরে। দেখাইলাই। কত মাছ। বড় বড় মাছ। বড় বড় মাছ। এই নৌকা, ওদিকেও মাছ। বহুত মাছ। আর এদিকে হলো গিয়া পাঙ্গাস। সামনের দিকে 10টার দিকে বাজার পুরাপুরি জমি যায়। 10টার দিকে বাজার পুরাপুরি জমি যায়। এদিকে সব পাঙ্গাস মাছ। এদিকে দেউকা প্রচুর মাছ। এটা কত করে কেজি ভাই? কত করে কেজি মাছ? 150 টাকা। আচ্ছা, সুন্দর মাছ। আর এগুলো কত করিয়া? সমান 150 টাকা সব। 150 টাকা কেজি। মাছের দাম অনেক কম। ওদিকে দেখো গা, ওদিকে সব জায়গায় খালি মাছ আর মাছ। ওদিকে ইলিশ মাছ বিক্রি হয়। সব হয়। কত মাছ, সুন্দর সুন্দর মাছ। কত করে কেজি ভাই এলো? হ্যাঁ? কার্পুগুলা কত করে? কার্পু 200 টাকা কেজি। 200 টাকা কার্পু কেজি। সুন্দর মাছ। কোন জায়গা থেকে আইছে? তা কেশবপুর, বা যশোর। কেশবপুর? কেশবপুর কোন জায়গা? বারোবাজার ডিস্ট্রিক্ট। হ্যাঁ? যশোর বারোবাজার। যশোর? আচ্ছা, যশোর থেকে আইছে মাছ। ঠিক আছে। মানে দেশের বিভিন্ন জায়গা থেকে মাছগুলো আয়। কত মাছ, ওদিকেও মাছ আছে। আর চিংড়ি কত করিয়া? চিংড়ি কত করিয়া? 900 টাকা কেজি। 900 টাকা কেজি। প্রচুর মাছ, মাছের অভাব নেই। দেশি কই, এগুলা হইলো গিয়ে চাষের কই। কই কত করিয়া ভাই? 180। অনেক কম। আর এই চিংড়ি কত? চিংড়ি কত করি ভাই? ভাই, 800, 750। 800 আর 750। এটা কি সাতক্ষীরা নি? জি, এগুলা সাতক্ষীরা। সাতক্ষীরা চিংড়ি। সাতক্ষীরা চিংড়ি। সব দিকে মাছ। মোটামুটি 10টার দিকে পুরা বাজার জমজমাট অই যাইবো। বিভিন্ন ধরনের মাছ। সরপুঁটি কত করি ভাই? সরপুঁটি 200 টাকা কেজি। সরপুঁটি, তেলাপিয়া। আচ্ছা, দাম কমও আছে, পাবদা। অনেক দূর পর্যন্ত বাজার, আপনারারে আমি পিছনটাও দেখাই। তা রউ মাছ কত করিয়া ভাই? 250 টাকা। ছোট ছোট মাছগুলা দাম কম। সামনে পিছনে যে বড় বড় মাছ দেখা যাচ্ছে, এগুলো আবার দাম একটু বেশি। অন্য দেখো মাছ, এগুলো একটু বড় বড় মাছ। এগুলো কি জাত মাছ ভাই? গ্রাস কার্প। কত করিয়া বেচরা? 400। 400 টাকা কেজি নি? তো কয় কেজি হবে একটা? 5-6 কেজি, 8 কেজি, 6-7 কেজি। 400 টাকা কেজি। কই থেকে আইছে মাছ? রাজশাহীর মাছ। তো ভাইয়ে কইলা রাজশাহীর মাছ, 400 টাকা করি কেজি। আর দেখাই আপনারারে, রমজান মাস তো, ওটার লাগি একটু বাজারটা একটু দেরিতে জমে, 10টার দিকে জমে। মৃগেল কত করি ভাই? 350। ও 300 টাকা। ও বড়গুলা 350। পুঁটি মাছ। ও ভাই, এগুনটা কত করিয়া? এটা কত? এই ব্লাড কার্প। কিতা মাছ? গুড়া। কত করি এটা কেজি? কেজি কত করি? 400 টাকা কেজি। গুড়া মাছ 400 টাকা কেজি। বাইম আছে, গোয়াল আছে। ওই লগে সুরমা নদী, ওই লগে সুরমা নদী। ধরো সিলেটের সুরমা নদী, সাইড হুকাইয়া কি অবস্থা হইছে। এটা 2 মাস পরে যখন বর্ষা আইব, তখন থই থই করবো পানি। কোনো মাছ বাছা হয়, ছোট মাছগুলা, একদম ছোট মাছ, মাছ বাছইন। ওইদিকেও মাছ বাছইন, ছোট মাছ। এদিকে সুন্দর ইয়ে। না, আমি ছোট মাছ ওই যে বাছইন। এগুন কিতা বাছা, বাছা লাগে? বাছিয়া পরে বেচইন। ভ্যারাইটিস। ওকে ভাই। সুন্দর। ও দরকার। ছবি তুলি। কাজির বাজার মাছ বাজার। একেবারে বাজার মানুষে মাছ লইয়া লইয়া আইরা। রউ মাছ। 300-400 টাকা করিয়া মাছ, বড় ছোট বিভিন্ন সাইজ অনুযায়ী বিক্রি হয়। ও দরকার। এই লোকে তাইছে দেখাইলে একটু আপনারা আটিয়া আটিয়া। ড্রাম ভরা শিং মাছ। শিং কিরাম বিক্রি হয় ভাই, কেজি হিসাবে নি? বিভিন্ন কোয়ালিটি আছে, এক এক দাম, বড় ছোট মাঝারি। একটা কত? এটা আছে আপনার 220 টাকা। 220 টাকা কেজি। বাহ। তো কোন জায়গা থেকে আনছেন? ময়মনসিংহ। আচ্ছা, thank you ভাই। ময়মনসিংহ থেকে আনছেন, এক একটা এক এক রকমের দাম সাইজ অনুযায়ী। 220 টাকা। একটু বড় সাইজের দেখলাম। 2000 এটা। পাবদা মাছ জিগাইলে। পাবদা কত করি ভাই? 270। পাবদা। আচ্ছা। আচ্ছা, আচ্ছা, ঠিক আছে, অসুবিধা নেই। পাবদা কত করি বেচরা? আচ্ছা, আচ্ছা, আচ্ছা। দাঁড়ান, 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 দাঁড়ান। পাবদা দাম কম আছে সব কিছু। ও কিতা বড় ভাই নি? বড় ভাই, কত করিয়া বেচরা? হ্যাঁ? 250, 250। 250? 250। কোন জায়গার মাছ এটা? এটা সুনামগঞ্জের মাছ। সুনামগঞ্জের মাছ? চাষর নি? চাষর। চাষর মাছ, ফিশারি? আচ্ছা। প্রত্যেকদিন আনেন নি মাছ? হয়, প্রতিদিন। মানে বিভিন্ন জাতের মাছ না খালি পাবদা? বিভিন্ন জাতের মাছ আনেন। সুনামগঞ্জ থেকে? ময়মনসিংহ, সুনামগঞ্জ। ময়মনসিংহ, সুনামগঞ্জের মাছ। ওকে, thank you ভাই। দেখো ভাই, মাছগুলা 200 টাকা, 250 টাকা মাছ। আমরা বাজার থাকি কিনি 400 টাকা, 450 টাকা করি। ওগুলো গিয়া বিক্রি হয়। আরো সামনে দেখাই আপনারারে, মাছের অভাব নাই, দেখউক্কা, মানুষের অভাব নাই। একটু করে আরো প্রচুর মানুষে ভিড় অই যিবা, আটা যাইতো নায়। কত মাছ দেখেন। খালি মাছ, খালি মাছ, কাতলা মাছ। কাতলাগুলা কত করি ভাই? কাতলাগুলা কত করি কেজি? 400 টাকা। কাতলা 400 টাকা। ওই যে ওটা মাছ, ওদিকে আরো আছে মাছ। ওটা আমরা বারোই যাই, দেখিয়া যেদিকেও তাকাইবা ওদিকেও মাছ। শেলি মৎস্য আড়ত। কার্পু, কার্পু কত করিয়া ভাই? 250 করিয়া কেজি। 3 কেজি, 4 কেজি। 3 কেজি, 6 কেজি ওজন। 6 কেজি না, 3 কেজি, 3.5 কেজি, 250 টাকা কেজি। 250 টাকা কেজি। 250 টাকা কেজি, মোহাম্মদী রোড। এটা কোন জায়গা থেকে আনেন এটা? এটা রাজশাহী থেকে। রাজশাহী থেকে? আচ্ছা, thank you ভাই। রাজশাহী থেকে আনছেন ভাই, 250 টাকা করে কেজি মাছ। চলো গা, যাই গিয়া। এদিকে পলি মাছও আছে। সুন্দর মাছ। দর্শক, ভিডিও যদি ভালা লাগে তে লাইক দিবা, আর একটা কমেন্ট করবা। তুমি কত করিয়া? 180। ওই চাষের ভাই 180। কোন জায়গা এটা? ময়মনসিংহের মাছ। ময়মনসিংহের কই 180 করি। পাঙ্গাস। এদিকে দেখো না। বড় বড় কই। এটা ছবি তুলি। বড় বড় রুই কাতল। এটা 300 থাকিয়া 400, 450 পর্যন্ত সাইজ অনুযায়ী বড় বড় মাছ। সব রাজশাহীর মাছ, সব রাজশাহীর মাছ। প্রত্যেকদিন আয়নি ভাই মাছ? প্রত্যেকদিন আয় মাছ। তো এখনকার দর্শক, মাছের অভাব নাই সিলেট। আর এই কাজির বাজার দামও সস্তা। বুঝলেন? তো বড় বড় মাছ। আমার ভিডিও যদি ভালা লাগে দর্শককে লাইক করবা, কমেন্টস করবা। যাই গিয়া। আরেক বাজার থাকি আবার আরেকবার দেখাইমু। এটা কিতা মাছ বা? শিং মাছ। শিং। গোয়াল আইছে, বড় বড় গোয়াল। এটা নিলামে বিক্রি অই যিবো। বড় বড় গোয়াল, আইড়। বাজার। নিলামে বিক্রি অইবো। তবে যাই গিয়া। মাছ আর মাছ। ওই যে ওটা কই আর শিং। তা কত করি বেচতা? 300 টাকা কেজি। 300 টাকা কেজি? জি, জি। কই থেকে আনছেন মাছ? সুনামগঞ্জ, সুনামগঞ্জ। সুনামগঞ্জ থেকে আনছেন? জি। আচ্ছা, সুনামগঞ্জ থেকে আনছেন 300 টাকা কেজি। কই আর শিং মাছ, দেশি মাছ। কই আর শিং মাছ। এটা হাওরর নি? হাওরর মাছ, হাওরর মাছ। হাওরর মাছ। জি, হাওর। দেশি শিং মাছ। দেশি শিং, দেশি কই। দেশি শিং, দেশি কই। হাওরর মাছ। অনেক সুন্দর মাছ। দাম দরর বিক্রি অই যাইবো একটু পরে। অন্য একটা নিলাম চলের। দেখলে এখানে কিতা নিলাম চলের? কিতা নিলাম? ও, গুলশা, সরপুঁটি। ও, অনো বড় গোয়াল, বড় গোয়াল আইছে, বড় গোয়াল দেখাই হবায়দি গিয়া। বড় গোয়াল দেখি হবায়দি। একটু গোয়ালগুলা দেখি রে বাবাই। বড় গোয়াল। কয় কেজি অইবো এটা? 5-6 কেজি। এটা কি নিলামে বিক্রি অইবো না এমনি? নিলামে। কই থেকে আইছে এটা গোয়াল? বড় বড় মাছ সুনামগঞ্জ থেকে, কত জায়গা থেকে আসে? হবিগঞ্জ, কত জায়গা থেকে আসে? সুনামগঞ্জ, হবিগঞ্জ। কত সুন্দর মাছ ওটা। ওইদিকে বিক্রি আছে। ওইদিকে সরপুঁটি, বড় বড় পুঁটি। দেশি পুঁটি। এটা ফুটা কত করি বেচে? ও মালিক। বড় ভাই, ফুটা কত করি বেচরা? 250। আপনার সিলেটর নি না বাইরের? সিলেটর। সিলেটর মাছ। ছবি তুললে সমস্যা নেই? আচ্ছা, ঠিক আছে। ওই যে 250 টাকা করিয়া সিলেটর মাছ, সরপুঁটি, বড় বড়। গোয়াল আইছে, কত গোয়াল দেখুন না। আর প্রচুর মাছ আইবো। প্রচুর মাছ আইবো। আর এদিকে আগো, 10 কেজি, 15 কেজি মাছ আয় কিলো। দাম কেমন বড় ভাই? 1700, 1800 টাকা কেজি। 1700, 1800 টাকা কেজি, বড়গুলা। মানে মাছের দাম অনুযায়ী, মাছ অনুযায়ী দাম কেমন? ভালা নি? মাছ অনুযায়ী মোটামুটি অনেক সময়, অনেক দিন ভালো থাকে, অনেক দিন কমে। আচ্ছা। মাছ বেশি হলে কমে যায়। মাছ বেশি হলে দাম কমি যায়। মাছ এটা আয় কই থাকিয়া? এটা আয় আপনার সুনামগঞ্জ, হবিগঞ্জ, তারপরে তা আপনার জিরাই, জিরাই। অনেক বিভিন্ন জায়গা থেকে আসে। বিভিন্ন জায়গা থেকে সিলেট বিভাগ থেকে আসে। সিলেট বিভাগ থেকে আসে। আচ্ছা, তো thank you ভাই। তো হুনলা যে সিলেট বিভাগ থেকে আয় মাছ অকল, বড় বড় মাছ দেখো গা। খুব বড় বড় মাছ। তো ঠিক আছে দর্শক, মাছ আর আইবো, ওই যে এখানে ট্রাক লাইন ধরাই, তো একটা একটা করে নামানি অইবো। ওই যে ট্রাক মাছ নামানি অয়, ওই যে ট্রাকে মাছ আর নামের। দেখি আমি যাই গিয়া। ও বাবা, দিতে পারবে নি, মীরা বাজার? মীরা বাজার দিতে পারবে নি? মীরা বাজার অটো রিক্সা নিয়া যাওয়া যেত নায়, বন্দর পর্যন্ত যাওয়া যাবে মনে হয়। বন্দর? বন্দর? আচ্ছা, ঠিক আছে, দর্শক, দেখা হবে আপনার লগে আরেকদিন হয়তো হাজির বাজার। ততক্ষণ পর্যন্ত অবাক দুনিয়ার লগে থাকুন। ধন্যবাদ।